I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার নুৱা লাইভ আহানাত আহেসু। আজিকার এ লাইভ এহানাত আবকচা পানা নুংশিল মোর হাবি মারুপ মাসাং, মোর হাবি বেয়াপা বেইবুনিরে সম্ভাষা জানাউরি। আহিয়া যৌদিক আমার ইমার ঠারে পরং পরং করে য়ারি দিক। তুমি হাবিও হারপাসো মি নিকাদিন এরে এহানাত 4:30টাত্ত 5টার ভিতরে লাইভে আহুরি আমার ইমার ঠারে য়ারি দেনারকা। আজিও মি সাদে আহেসু, মোরতা এহান 2 নম্বর করিয়া বারো আহুরি হান, কিয়া বুললে খানি পাগে আহেসিলু। আহিতে উপেত কিহান গন্ডগোল অইল মাতে নুৱারতু, এবাকাও মাতে নুৱারতু মোর লাইভহান কিহান অসে। মি মোর শৌগরে মাতুরিতা এখন চা দে বুলিয়া। আক্রম, ওহানাত আহিয়া ডিসকানেক্ট অ পড়িলগা। ওহানাতে মি বারো মোর শৌগরে মাতলু, চা দে আক্রম, বারো হানরে, আয়কর হানরে কাপিয়া মি বারো আহেসু। মাতে নুৱারতু, শব্দহান আহার কিনা। এসাদে অইলে গন্ডগোল অইলে জবর হিনর করানিহান। কালিতে কতি দিগলেই আমি কামহান করেসিলু, কিত্তাহান নাসিল। আজি বারো, আজিতে মোরতা পইলা আহিয়াই গন্ডগোল অনা অকরলো, মাতে নুৱারতু কিহান অইতই। এবাকা চেইতেতে শব্দহান আহেসে। তো দিল পড়িলগা, উপায় নেই, মি মোর কামহানতে মি করতু, ঘন্টাহান সময় মি এপেই মাঝে মোর বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে গুজরানিকা মি আহুরি। আজিও মি বারো আহেসু। আহিয়া তুমি হাবিও দেই আমার ইমার ঠারে য়ারি দিক। মি এপেই মাঝে আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান গুজরানির কাই এপেই মাঝে আহুরিগো। আজিও আহেসু, আহিয়া ইয়ো দিও হা। তুমি আহিয়া ইয়োতে মি মোর অকরা এলাহান দিং। হাবিরে সম্ভাষা জানানি মনাউরি, আজিও মি ওহানি করি। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি। ধন্যবাদ জানাইলু। ইমে ইমার ঠারে য়ারি দিলিয়াই মি আহরি। গেলগা কালি নিয়ামপা সময় দিগলিয়া য়ারি দিয়াসিলু। তপতি আহাসিলি রাজস্থানেত্ত আমার গুয়াহাটিত্ত বরুণ সবসময় আহে, কালিও আহাসিল। আজি মাতে নুৱারতু, তা খানি পারতই না, কিয়া বুললে মোরতা দিলসে। তা এ সময় জিমে যারগা, ওহানকা আহিয়া ইয়ে নুৱারতু স্যার। এসাদে করিয়া তানু কতগো মোর এপেইত আহিতারাগো, কালি অনুসন্ধান বুলে ওয়েস্ট বেঙ্গলত আগো আহাসিল। তো এসাদে করে আইতারা, আজি মাতে নুৱারতু কুঙ্গ কুঙ্গ আইতাই, মহিমা আহিরি মোর এপেইত, তেই ওয়েস্ট বেঙ্গল। কলিকাতাতগো। কলিকাতারতা নিয়ামপা আহিতারা। তো আমার নর্থ ইস্টরতাও আহিতারা, মেঘালয়রতা আহিতারা, মিজোরামত্ত কুরাং কুরাংত্ত আহিতারা আইয়া, এপি মাঝে ইয়ে অইতারা। হাবিত্ত মি খাংলাকরিতা মালয়েশিয়াত্ত, ইন্দোনেশিয়াত্ত মানু আহিতারা। উতা তানু কিয়া চেইতারা বা কিসাদে হারপেইতারা, মোর ঠার এহানতে তানু নৌ হারপেইতারা, কিসাদে চেইতারা মাতে নুয়ারতু। তো এপি মাঝে কোন কোন দেশত্ত চেইতারাহান আছে ঠার। তো মালয়েশিয়া, ইন্দোনেশিয়া যেবাকা চাউরি, দেহুরি, উবাকা মি খাংলাকরি, হা, কিসাদে ইয়া মোরে ও মাতিক দেউরিত্ত চেইতারাতা। যেতাও মি হারৌ অউরি, মোর কাম এহান তানু চাইতারা বুলিয়া। তো হাবিয়ে তিলইয়া আমি আমার কাম এহান যদি করিয়ার, মি এপি মাঝে আহুরিতা বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে, এরে ইমাল থেপেগত গুজুরিং বুলিয়া। কিয়া বুললে, তুমি হাবিয়েও হারপাসো, বাকি ঠারে, বাকি মানুয়ে, এপি মাঝে, তানু নিজর ঠারলো, নিজর কামলো, নিজর কথালো, হারৌ হারৌ ইয়া থাইয়া, নিয়ামপা কাম করতারা, নিয়ামপা সময় এপি মাঝে থাইতারা, পরং পরং করে তানু ঠারুতা গুজুরতারা, কিন্তু আমার ঠারহান আমি কিয়া না গুজুরতাং? মি এরে জিদেহান ভিতরে ভিতরেলো, এহান লক্ষ্যহান মুঙহানাত থিয়া মি গুজুরতৌ। হারপাকা, হার নাপাকা, মি মোর ঠার এহান মি গুজুরতৌ, গুজুরিয়া মি যেসাদে পারুরি সাদে মি আগুয়ানির হৎনা করতৌ, আমার মানু আহিতারা, মোরে পাং করতারা, তানু আইয়া, তানু ঠারহান, আমার ঠারহান আইয়া মাত্তারা হা, অন্য মানু আমার ঠার হিকতারা। তো এসাদে করিয়া মি এরে কাম এহান করিয়া থেঙসু, মাতিক সুজাহান নাগই, কামহান করানিহান, সময় আহান লইয়া এপি মাঝে বহানি, ঘন্টা আহান, 1.5 ঘন্টা, কালিতে 2 ঘন্টা বহসিলু। কিয়া বুললে মানু আহান মাইয়া আসিলা হানতে তানুরে বেলিয়া মি জানা না মনেইলু। উসাদে করিয়া মি কাম এহান করুরিতা নিক্কা দিন। আজিও আহেসু, মাতে নুয়ারতৌ কতি সময় বহে পারতৌ, কুঙগ কুঙগ এবা আহিতাই, মাতে নুয়ারতৌ। মি চেয়া আসু যে মানু আহেসি আগো দুগো। তো তানুরে মি সম্ভাষা জানাউরি, আহিয়া ইয়ো দিক, কমেন্ট করে দিক। উতাইলে আমার কাম এহান আমি করে পারতাম। ঠারহান গুজরানিহানে পল্লাকার লক্ষ্যহান। কিয়া বুললে আমার ঠার এহানরে আমারতা ইয়াম্পা গুজরানি থকসেগো। এহানলো আমি নিয়াম্পা অভ্যাস করানি, এহানলো নিয়াম্পা সানা করানিহান থকসে। কিয়া বুললে আমি যত সানা করতাঙাই, যত লই করতাঙাই, যত অভ্যাস করতাঙাই, যত ততরতাঙাই, ঠারহান তত জিংতা অইতই। নাইলে ঠারহান মরে যিতইগা। ওহানরকা মিতে যতদিন আসু, মোর না মরেসু পেয়া মি মোর ঠারহান এসাদে করে গুজরতৌ, এসাদে করে মাতিয়া যিতৌগা। মাতে নুয়ারতৌ কতগই তানু হারপেইতাই, হার নাপেইতাই, মাতে নুয়ারতৌ। ঠারহান জিংতা করতে অইলে, ঠারহান গুজরানিহানে পল্লাকার কথাহান। ঠারহান মরানির কালে পসে ঠারহান, বিষ্ণুপ্রিয়া মণিপুরী ঠারহান। এহান মাততেও মোরতা দুঃখহানে কিয়া না করে গারিয়েগো। কিন্তু এরে কথাহান ব্যাকুল হারপেয়া কানা নাইতই, বা কতগো মানুয়ে হারপেয়া কানা নাইতই। হাবিয়ে তিলে আমি কাম এহান করি। আজি নাগই কালি মি আমার পেজ, যেহান আমার আন্দোলনহান করেছিল আমার মানুয়ে পেজ, শিলচরে কতদিন আগে যেহান আন্দোলনহান অসিল। ওহানাত মানুয়ে আমরণ অনশন করেছিলা। ওহানাত ইয়াম্পা মানু তিলুইয়া, হাবিয়ে তিলুইয়া আন্দোলনরে করিয়া নিয়া গেলাগা। ওহানর ফলহান আমি দিলাম, এরে কাম এহান সরকারে ইয়া করতাঙাই বুলিয়া তানু চিঠি আহান দিয়া পাঠাসি। ওহান জবর হবা লাগেসে, মাতে নুয়ারতাঙাই, কুম্বাকা অইতই কামহান। কিন্তু যেতা হোক, আমার কথাহানর মান আহান থইয়া তানু ওহান মাতলা, ওহানও ডাঙর কথাহান। তো ওহানও হারৌ পারি আরিহান, যেবাকা অইতই, ওবাকা আরকউ আমি হারৌ অইতাঙাই। তো এসাদে করে কাম এতা করিক, আগুইক, আগুইলে করলেহে অইতইতা। ওসাদে করলে আমারতা অইতইতা। ওহানরকা খানি খানি, খানি খানি, খানি খানি করিয়া আমি এতা করি কামহান। তো মি ওহানরকাই নিক্কা দিন এপের মাঝে আহুরি, লাইভে আহুরি, আহিয়া খানি সময় আমার ঠারহান পরং পরং করে গুজরুরি। এপের মাঝে আকখুলিগো এসাদে বইয়া গুজরুরি। আহিতারা মানু, অইতে অইতে মানুহান আহিতারা, আহিয়া ইয়ে অইতারা, করতারা, তানু মোর ঠারহানরে তানু হিকতারা আকতাই, আকতাই আমার মানু আইতারা, আমার মানু আইয়া আমার ঠারে কথা গুজরতারা। কালিতে একদম আমার এরে লাইভ এহান জবর হবা অয়া গেছিলগা, কিয়া বুললে, উসাদে আহানর পিছে আহান কথা, আপক পাই য়ারি আমি, যেহানি মি হারপাসু, ওতা য়ারি, দিলাং, আকপার কথা গুজুরলাং, তার পিছেদে শাখা পিদানি, না পিদানি, এতা কথা, শাখা সিন্দুর পিদানি কথা, মি যেহানি হারপাসু, এতা কথা আমি গুজুরলাং। জবর তপতি হারৌ অসিলি, হবা পাসিলি, মাতিরি এসাদে। আজিকার লাইভ এহানতে মনে হবা অসে, জেঠি, মিতে এহানতে আজি ডাউনলোড করে থইতৌ বুলিয়া মাতিরি। এমন, তার পিছেদে মি আমার আগেকার য়ারি আহান আছে, সরালেরর য়ারি, ঔহানর কথাহান তেইরে মি মাতেসিলু। তে তেইরতা দুঃখহান মাতিরি, হা, আমিতে বৈষ্ণব মানু, আমারতা বৈষ্ণব ধর্মর মানু, আমি দৌ হমাইতে, আপকপার দৌ, যেবাকা হমা দিয়ার গরর দৌগ অইলু তো দৌগ নাই, সাকির দৌগ অইলু তো দৌগ নাই। দৌগ হমাইতে কি আমি আকতাই দাপাহানে মাছলো হমাইতারা, দাপাহানে বারো ইয়েলো হমাইতারা, নিরামিষলো হমাইতারা, ঔহান কিয়া বুলিয়া মাতলো। হানতে মি ঔহানর উত্তর এসাদে করিয়াই মাতেসিলু যে আসলে এহানতে আমার ফ্যামিলি বা আমার সাকির দৌগ নাই, তে উবাকা আগেকার মানুয়ে কিন্তু খাসি কিত্তাও নেই। তা খাসি হানতে ঔ অনুযায়ী তানু দৌগরে হমা দেসি। হানতে ঔহান দৌগ ইয়া করিয়া, ঔহান বহিয়া থসে, ঔহান কিত্তাও নেই। ঔহান করিয়া আসে হানতে আমি ইয়া করেসি বা তানু করিয়া আসি, ঔহান কিত্তাও নেই। ঔহান বুলিয়াতে মিও উসাদে করিয়া য়ারিতা, ঔহানাত্ত সরালেরর য়ারিত গেলাঙ্গা। উসাদে করিয়া দীঘল করে আমি কালি য়ারিতা দিলাং। তেইও জবর হবা পেইল। মিও জবর হারৌ অইলু, কিয়া বুললে, এহান এতা গুজরানির কা মি এপেইত আহরিব। আসলে আমার ঠারহান গুজরানি, যে কোনো কথা আনলো, ঠারহান গুজরি। য়ারিতে সংসারেতে নিয়ামপা য়ারি আসে। উতালো আমার য়ারি এতা আমি দিক, আমার কথাতা গুজরিক। এতাই মাতানির কা মিও আহরি। তো, এ কথাহান মি আগেও মাতেসু যে মোরে মাততারা তি ঠারহান ঠারহান বুলিয়া পাগল অসত। হুদ্দা ঠারহানলো কিতা অইতইতা। তো এরে কথাতা মি আগেও, হুদ্দা মোরে বুলিয়া নাগই, মি এমনে মানুয়ে যেবাকা আলোচনা করতারা বাকা সাদেও মাততে মি হুনেসু যে হুদ্দা সংস্কৃতিহানলো জাতহান চিন্তা না থার। হুদ্দাই মে আমার যেতা নিয়ম নীতি এতা করিয়া হুদ্দা জাতহান চিন্তা না থার। জাতহান চিন্তা থাইতে অইলে আমার সব সময় মানু হংকরানি লাগতই। এ কথাহান একদম হাই কথাহান। হুদ্দা সংস্কৃতিলো নাইতই, হুদ্দা সংস্কৃতিহান বেলিয়াও নাইতই, হুদ্দা ঠারহানলো নাইতই, ঠারহান বেলিয়াও নাইতই। মোর কথাহান তাই ঔহান। সৌ মানু করানি ঔহানতে লাগতই, ঔহানতে আসে হানি, ঔহান নাইলে তে আর কথাই নেই। মি ঔহানকা এপেই মাঝে লাইভে আক্রম মাতেসিলু যে আমি মানু আগো পূর্ণ অইতে অইলে, সম্পূর্ণ অইতে অইলে, পয়লা 24-25 বছর নিজরে হংকরানিকা, একদম উপে মাঝে নিজরে হংকরানিকা কামে থেঙনি। পয়লা নিজরে হংকরানিকা, হংকরানি বুলিয়া মাততে লেরিক তামকরানি। নলেজ লনা, নলেজ লনা হানতে উত্তাই মে সময় পেয়া নাগই। আস্তা জীবনও তো আমি নলেজ আমি পুল করিয়ার, তো জ্ঞান পুল করিয়ার, জ্ঞান পুল করিয়া যত জ্ঞান পুল করতাঙাই, তত আমি তালো হবাইয়া, পহরিয়া, হাব্বির লগে হবাকো থা পারতাঙাই। ঔহানতে আসে হানি, কিন্তু যেহান ওরে, যেহান নিয়মর যেহান শিক্ষা, উতা কিন্তু 25-26 বছর, 27 বছর পেয়া মানু আগই লইয়া নিজে আগেও বানি লাগতই, ফাইন্যান্সিয়ালি বা লেরিকে দে, লেরিক লেইসিও হাব্বিগদে উবানি লাগতই। তার পিছেদে নিজে যেবাকা উবাইতই, নিজে যেবাকা ইন্ডিপেন্ডেন্ট মানু আগো অইতই। যে মানু আগো অইতই বুলতে মি মুনি মানুরে হুদ্দা মাতুরি হান নাগই। জেলা মুনি হাব্বিরে, জেলা সৌ মুনি সৌ হাব্বি। হাব্বি যেবাকা মানু আগো ইয়া উবাইতই। উবানির পিছেদে সোশ্যাল সার্ভিস করানি। মি মোর কথাহান এহান, মি এহান মনাউরি, মাতুরি, কিয়া বুললে আখুলিগই হবাইয়া হুদ্দা হবানিহান নাগই। আখুলিগই পয়লা হবানিকা আখুলিগই চেষ্টাহান করানি লাগতই। কিন্তু পিছেদে, নিজে উবানির পিছেদে আমার গরর বাকি মানুরে, সমাজর মানুরে, সাকি সুমারা হাব্বিরে সহায় করিয়া তানুরও উবা করানির হতনাহান করানি লাগতই। ঔহানরকা মানু অনা হানতে পয়লাকার কামহান। যে জাতও হুদ্দা আমার জাত বুলিয়া নাগই, হুদ্দা আমার সৌ বুলিয়া নাগই। পয়লাই এহান চেষ্টাহান করানি মি হাবি ডাঙর মানু মালক বাপক হাবিরে মি এহান মাতুরি, নলইয়া হেইচা করুরি যে সৌ সমারারে মানু হংকরিক, মানু হংকরিক বুলিয়া মাতে হবা করে লেরিক তামকরিয়া করিয়া তানুরে উবা করানির হতনা করিক। যে কোনো ফিল্ডে তানু হবা করে কাম করানির যোগ্যতাহান অর্জন পয়লা তানু করকা, তার পিছেদে গিয়া বাকি কাম তানু সমাজর কাজে, বাকি মানে নিজর পরিবারর কাজে, হাবির কাজে তানু কাম করানি পারতাইতা। পইলা যদি তানু নিজে না উবাইতারা, তাহলে বাকিরে কিসাদে উবা করে পারতাইতা? প্লেনে যেতেগা কথাহান মাত্তারা, যে বিপদে পড়লে অটোমেটিক্যালি ওরে অক্সিজেনর মাস্কহান গজাত্ত পড়িয়া আহিতই, মানে কোনো বিপদর সংকেত অইলে। ওপরে মাঝে মাত্তারা তাসাদে যে পইলা নিজেরে, নিজর অক্সিজেনর মাস্ক নিজে পিদে বেলানি পইলা। পিছেদে অন্য মানুরে পিদানির কা সহায় করানি। উপেইত মি পইলা খালকরলু। আমি আসলে আগে তো হুনেছিলাং যে, মানে নিজে স্যাক্রিফাইস করিয়া এলো মানুরে জিংতা করানি বুলিয়া হুনেছিলাং। তাইতে কিতা মাত্তারাহান বুলিয়া মি পইলা খালকরলু, চিন্তা করেছিলু কথাহান। কিন্তু কথাহানতে হাইহান। কিয়া বুললে অক্সিজেনর মাস্কগো মি যদি আগে না পিদুরি, মি জিংতা না উরি, উতাইলে মি মানুরে কিসাদে সহায় করতৌতা? এ কথাহানতে হাইহান। উপেই মাঝে মি মরতা হুশহান আহিল। ও, হাইহানতে হাই কথাহান বুলিয়া, হানতে ঠিক উসাদে। এবাকা মাততে মাততে হান নিংসিং অকরলুগাতা, যে ঠিক উসাদে, পইলা নিজে আগে উবানি। নিজে আগে উবাইয়া, নিজে সম্পূর্ণ অনি। নিজে সম্পূর্ণ ইয়া উবানি। উবাইলে পিছেদে আমার জাতরে, আমার সমাজরে, আমার পরিবারর মানুরে, নিজর পরিবারর মানুরে, কাদাবারার মানুরে, বাকি যেতা আছি তানুরে সহায় করানির হতনা করানি। এহানতে আছেহান নাই। ওহানেতে যেবাকা মানুয়ে মাত্তারা যে হুদ্দা সংস্কৃতিলো নাইতই, হুদ্দা ঠারহানলো নাই। আগে নিজ শৌতারে মানু করানি, ওহানাত মনোযোগ দেই। হা, ওহানতে লাগতই হানি, ওহানতে পইলাকার কামহান, ওহানর লগে এতা লাগতই। কিয়া বুললে, এতাহে মাঙ যারগাগো, ঠারহানে মাঙ যারগাগো। ওহানতে লাগতই হানি, কিন্তু উতার লগে ঠারহান মাঙ যারগা, এহানর কাই মি এহান দরেসুতা, দরেসুতা মানে মি এপেই থায়া যেহানি করে পারুরি। এবাকা আমার শৌ সমারার মানু হংকরানি হানতে হুদ্দা মোর মি করিয়া পারতৌ হান নাগই নাই। নিজর শৌ সমারার মানু হংকরানিতে প্রত্যেক মালক বাপকর পইলাকার দায়িত্বহান, ওহান তানু করতাইহান। আমি দূরেত্ত মাতে কিত্তান কানা নেই। নিজর শৌরে নিজে মানু হংকরতাঙাইতা। মানুয়ে কুঙগয়ও করে নোয়ারতাই। ওহানে তেহান মি দূরেত্ত থাইয়া তা করো, তা করো বুলিয়া মাতলে কিত্তাও কানা নাইতই। ওহানে মি মাতুরিতা যে মনহান দিয়া কাম এতা করি, কিসাদে করিয়াও শৌগ হংকরলে হবা অইতই। এতা বিভিন্ন মানুরাংত আমি পরামর্শ লইক, তানুর কথা হুনিক, তানুর কথা হুনিয়া, তানুরাংত সহায় লইয়া আমি আমার শৌরে মানু হংকরিক। এহান মনহান দিয়া করলে অইতইগ, গুরুত্ব দিয়া করলে অইতইগ। নানার কিত্তাহান নেই, হংকরলে কিতা নারতা, হংকরলে হাব্বিতা অর। মি তে এসাদেউ মাতুরি, শৌ সমারা মানু হংকরানি হানতে পেটগর ভিতরেত্ত করানি লাগে। পেটগর ভিতরে যেবাকা শৌগ থার নাই, উপেত্তই শৌ সমারারে মানু হংকরানির হতনাহান চেষ্টাহান করানি লাগতই। শৌগ যেবাকা 3 মাস অর, মি যেহানি হারপাসু উহানি মাতুরিতা, মি কোনো মেডিকেলর ছাত্রগৌ নাগই। তো যেবাকা 3 মাস অর এর সময়তা জবরে গুরুত্বপূর্ণ। তুমি হাবিও পাকরিয়া চেইও, তুমি হাবিও হারপিতারাই। 3 মাস পইলা যেবাকা থার উবাকা উনি জবর মানে গুরুত্বপূর্ণ সময়হান। কিয়া বুললে, ও সময়হানাত উনি মানুরতা ব্রেইনগ অর, মানুরতা ব্রেইনগ যেবাকা হঙর, উবাকা নিয়াম্পা মানে গুরুত্বপূর্ণ সময়হান, ওহানকা ও সময় নিয়াম্পা যত্ন করানি লাগে। উতার পিছেদেউ শৌগ 9 মাস পেয়া যেগ থার শৌগরে, পেটগর ভিতরে থাইতেতই শৌগর লগে কথা গুজরানি লাগে। মিও পাকরিয়া হারপাসুহান, যে শৌগর লগে আমি যদি পেটগর ভিতরে থাইতেই মে শৌগরে যদি আমি বানা পেয়া, পেটগত আতহান দিয়া, বানা পেয়া, কথা যদি গুজুরিয়ার, আমি বানাতে পেয়ার, কিন্তু শৌর লগে পেটগত থাইতে কিন্তু গুজরানিহান মি পিছেদে হারপাসু, পিছেদে মোরতা যেবাকা অসিল উবাকা মি পাকরেসিলু উবাকা মি হিকেসুহান। তো যেতাও এহান করানিহান জবরিয়া থক বুলিয়া মাত্তারা। কিয়া বুললে উতাইলে শৌগ, যেগ শৌগ অইতই, ও শৌগ, উনি তারতা বা তেইরতা শৌগরতা হুনানির ক্যাপাসিটিহান নিয়াম্পা অর। হুনানি যে, হুনানি এহান, মানুর কথা হুনানি, মানুর কথা হুনানির কাউ কানাহান থানা লাগে, সহ্যগুণ থানা লাগে। অনেকে কিতা করতারা, মানুর কথা হুনানি নমনিতারা। তানু নিজে মাত্তাই, মানুর কথা না হুনতাই। হুনানি খাংকরানি নাহিতই। হ্যাঁ, যেমন ক্লাসে যেবাকা টিচারে বাগাইতারা, উবাকা শৌতা অন্যমনস্ক পড়তারাগা। কিয়া বুললে তারতা ঔ যে হুনানির যে, মানে, ধৈর্যহান নেইতা। তো হুনানির ধৈর্যহান উনি নিয়ামর যেবাকা শৌগ পেটগত থাইতে আমি যদি মালকে যদি কথা উতা গুজুরতারা, শৌগর লগে যদি কথা গুজুরতারা, উতাইলে উনি হুনানির যে ধৈর্যহান, হুনানির যে ধৈর্যহান, মি বারো মাতুরি, যে মানুর কথা হুনানির, ক্লাসে টিচারে মাতলে হুনানির, হবা কথা মাতলে হুনানির ধৈর্যহান উনি শৌরতা নিয়ামর। এ কথাহান মি পাকরিয়া হারপাসুহান, তো উহানরকা শৌগ হংকরানির যে কামহান, এহান কিন্তু শৌগ পেটগত থাইতেত্ত করানি। শৌগ পেটগর ভিতরে যেবাকা থার, উবাকাত্তই এ কাম এহান করানি, অকরানি। আরাক কথাহান আমি আমার শাস্ত্রত মাতে আমি হুনেছি যে, ঔ সময়ত্ত মালকগই হবা হবা কথা হুনানি লাগের, ধর্ম লেরিক পাকুরানি লাগের, হবা হবা লেরিক পাকুরানি লাগের। উতালে মালকে পাকুরলে শৌগই ঔ বুদ্ধি উতালো, ঔতালো, ঔ জ্ঞান উতালো শৌগই জরমরতা বুলিয়া, জরম অইতারা বুলিয়া শাস্ত্রত মাতেছে বুলিয়া আমার বুজন গিরিগিথানিয়ে আমারও মাতলা যে এ সময়ত হবায়া থানা, এ সময়ত হবা কথা চিন্তা করানি, এ সময়ত হবা লেরিক পাকরানি, এ কথাহান মানুয়ে মাত্তারাগো হাইহান। তো মি যেবাকা পাকরলু ওরে, এপে মাঝে শৌগর লগে কথা গুজরানি, এ কথাহানতে মি পিছেদেহে মি পাকরেছু হারপাসু, তাতে আগে হুনেছিলু। তো এরে কথাহান মি যেহেতু মি হুনেছু, হারপাসু, এ কথাহান মি হানকা মি আবির লগে আজি বাটন দৌরিতা। তো শৌ আগরে হংকরানির যে কামহান, এহান হাবিত্ত পৃথিবীত, হাবিত্ত কঠিন আছে কামহান। শৌরে, নিজর শৌরে মানু হংকরানি বা টিচার আগ অইয়া ক্লাসর শৌরে মানু হংকরানি, এহান জবর ডাঙর কামহান, জবর গুরুত্বপূর্ণ কামহান। এহান আমি যত হবা করে আমি করে পারতাঙাই, তত আমার ভবিষ্যৎহান, আমার শৌ সমাজর ভবিষ্যৎ, আমার জাতর ভবিষ্যৎ, সমাজর ভবিষ্যৎ, দেশর ভবিষ্যৎ, পৃথিবীহানর ভবিষ্যৎহান হবা অইতইতা। কিয়া বুললে, হবা শৌ আগ অনা, হবা মানু আগ অনা, হবায়া থানা, এহান জবর চিলসে, জবর লুয়সে কথাহান, কামহান। তো উহানরকা মানু তারে নিজর শৌরে হাবি গরে গরে যদি হাবি মালক বাপকে, হাবি বুজন গিরিগিথানিয়ে তিলুইয়া, আমি যদি হুরকাং শৌ আগরে, হুরকাং অইতেত্ত হবা পথগ ইলকরিয়ার, হবা পথগদে আমি যদি হবা কথা হুনুইয়া, হবা করে হিকিয়া, হিকিয়া যদি ডাঙর করিয়ার, শৌ মানু করানিহান জবর লুয়সে কামহান। এহান হাবিয়ে তিলুইয়া করানি লাগতইগো, করিয়ারগো হাবিয়ে তিলুইয়া করিয়ারগো, মি কোনো নুয়া কথাহান মাতুরিহান নাগই, ইচুদিনও মানুয়ে হাবিয়ে করিয়া আহেসি কথাহানে মি বারো মাতুরিতা, যে শৌ মানু করানিহানতে পল্লাকার কামহান মানুর পল্লাকার কামহান। তো শৌ মানু করানির লগে নিজর জাতর ঠারহান গুজরানিহানও কিন্তু আরাক গুরুত্বপূর্ণ কামহান। তো যেতা মানুয়ে মাত্তারা যে, এতা কথা হুদ্দা না মাতিয়া শৌ মানু করানির গদে মনহান দেই বুলিয়া। মি উতারেই ঔ কথাহানর উত্তরহান এসাদে মাতুরিতা যে শৌ মানু করানিহানতে লাগতই, উতার লগে এরে কাম এতাও লাগতইতা। ওহানে যেগই যেসাদে পারিয়ার, ঔসাদে করে আমি আমার ঠার, আমার সংস্কৃতি, এরে কাম এতা আমি করিয়া যিকগা। যেগই যেসাদে পারিয়ার, উতাই আমি এ কাম এতা করিক, করলে হাবিয়ে তিলুইয়া যেবাকা অইতইগা, উবাকা জাতি আহান, জাত আহান, একদম পাংকালপা জাতি আহান, জাতহান অইতইতা। এরে কথা এতা মি নিকাদিনই মাতুরি, আজিও মি এরে কথা এতা মাতাত আহেসু, কুঙ্গ কুঙ্গ আয়া ইয়ো দিওহা, য়ারি দিতাঙাই, আমি আমার ইমার ঠারে কথা গুজরানির কা মি আহুরিগো, তুমিও আহো, আহিয়া ইয়ো দিওহা, আহিয়া আমি ঠার এহান গুজুরিক, ঠারহান গুজুরানিহানি পল্লাকার লক্ষ্যহান। মি এবিধ মোর ইউটিউব চ্যানেলগো তুমিও হাবিও হারপাসো, নুংশিপি ইমার ফিরাল। Thank you everyone for joining me. I am Tapati Singha from Nungshipi Imar Phiral. I welcome all of you. Thank you everyone for joining, for watching my live. সবাইকে আমি ধন্যবাদ জানাচ্ছি এসে যুক্ত হওয়ার জন্য। আজকে এখানে হয়তো ভাবছেন আমি সোয়েটার পরেছি, আজকে এখানে ঠান্ডা, এখানে বেশ কাল থেকে বেশ বৃষ্টি, তো আমি আজকে সোয়েটার গায়ে দিয়ে বসে আছি, উপায় নেই, এখানে ঠান্ডা পড়েছে। সবাই কম্বল গায়ে দিচ্ছে, সোয়েটার গায়ে দিচ্ছে, তো আমিও লাইভে এসছি, তো আমি সোয়েটার গায়ে দিয়ে এসছি। তো সবাইকে আবার ধন্যবাদ জানাই এসে যুক্ত হওয়ার জন্য। আসুন আমরা সবাই মিলে কথা বলি। আমার এই চ্যানেলে আমি আমার মাতৃভাষা শেখাই। তো আপনারা সবাই জানেন আমার মাতৃভাষা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী। এই ভাষাটি বিপন্ন ভাষা হয়েছে। এই ভাষাটি একটি বিপন্ন ভাষা। তো এই ভাষাকে যদি আমরা বাঁচাতে চাই, তবে এই ভাষাতে অনেক কথা বলতে হবে, কথা বলতে হবে, শিখতে হবে, এটা নিয়ে চর্চা করতে হবে, তবেই এই ভাষাটি বাঁচবে। তো আমি যতটুকু জানি, আমি এই কাজগুলো করছি। আমি এখানে ভাষা শেখাই, আমার মাতৃভাষাকে শেখাই, যাতে আমার এই ভাষাটাকে অল্প হলেও চেষ্টা করে বাঁচাতে পারি। It's my effort, it's my tiny effort to keep my mother language alive. আমার মাতৃভাষাকে বাঁচিয়ে রাখার চেষ্টা মাত্র করছি। তো আপনারা সবাই আমাকে সাহায্য করেন, এসে যুক্ত হন। আপনারা আমাকে অনেক অনেক উৎসাহ দেন আপনাদের সুন্দর সুন্দর কমেন্ট দিয়ে। তো আমি আজকে আবার এসছি, এসে যুক্ত হয়ে যান। এখনো কেউ কমেন্ট করেনি, তো ধন্যবাদ জানাচ্ছি। এসে যদি আপনারা কমেন্ট করেন, তবে আমি কথা বলতে পারবো আপনাদের সঙ্গে। ধন্যবাদ। আমি অপেক্ষা করছি, কমেন্ট করুন। হ্যালো। Keep going and glowing, মা। Thank you. Thank you, my dear. মোর শৌগ আহেছে, মি জবর হারৌ অইলু। আবকচা বানা নুংশি মোর শৌগরে ধন্যবাদ জানাইলু। এসাদে আমার ঠার গুজুরিক। মোর শৌগই আমার ঠারহান গুজুরলে মি আরাকউ হারৌ অইতৌ। কাম করা লাগের, কাম না করলে কিসাদে দিতা? নাজিরিয়া তেতনাইয়া কাম করানি। উপেইত গিয়া হবা অইতই। ইমা, তোরে নিয়ামপারা বানা পাঠেইলু। আচ্ছা, ধন্যবাদ জানাইলু। আর মোর শৌগরে নিয়ামপা বানা নুংশি জানাইলু। হায়, এসাদে নিয়ামপা শৌশুমারা মোর এপেইত কিন্তু আইতারাগো, এ বয়সর শৌশুমারা নিয়ামপা আহিতারা। তানুরে মোর আবকচা বানা নুংশি, হবা ইয়া থাকা, তানু আমার ভবিষ্যৎ, তানু যত পাঙ্কালপা, পলিপা, ইয়ে হলো, কাকেই দিতাই। বলিপা, পাঙ্কালপা কাকেইলো যেবাকা আগুইতাই, উবাকা আমার জাতহানও উসাদে বলিপা জাত আহান, পাঙ্কালপা জাত আহান অইতইতা। অহানরকা মোর এসাদে শৌ সমারারে নিয়ামপা বানা নুংশি হাবিরে, হুদ্দা মোর শৌগ নাগই, এসাদে নিয়ামপা আমারতা শৌ সমারা আসি, তানুরে আবকচা বানা নুংশি, তানু হবা হবা কাম করিয়া আসি, আমার জাতর কাজেও করতারা, নিজরে হংকরানির কামও করতারা, তো তানুরে নিয়ামপা বানা নুংশি মি দিয়া পেঠাউরি। মি লাইভে আহিয়া তানুর লগে, নিয়ামপা শৌর লগে মোরতা যোগাযোগ অসে। তো তানুরে মি নিয়ামপা বানা নুংশি দিয়া পেঠেইলু। ধন্যবাদ। মি মাঝে মি মোর বরপেটা আহাসু। বরপেটা আহিয়া মোরতা খানি ইয়োহান কিহান, এপিতে ওয়াইফাই নেই হানতে মোরতা যেবাকাও ডরহান মোর লাইভহান গিয়া পড়তই আসাদ বুলিয়া খানি আগে গেছিলগাও। খানি আগে, এহানর আগে মি আরাক আহানাত বহেছিলু, মানে উহান ডিসকানেক্ট অইল হানতে মি উহান কাপিয়া বারো এহানাত বহেছুতা। তো উহান আহান মোরতা হিনহান, তো ডরপেয়া ডরপেয়াই করিয়া আসু। কালিতে নিয়ামপা সময় করলু, কিত্তাও নাছিল। আজিতে মাতে নুয়ারতু, আজিতে মোরতা ডাটাহান নিয়াম নিয়সে, তানু অলরেডি অ্যালার্ট দিলাই 50% কনজিউম বুলিয়া। তো যেতাও মি আরাকখানি বহিতু, ঘন্টাহান অইলেতে মি জকরেই হারৌইতু, কিয়া বুল্লে মি ঘন্টাহান সময় বহুরিগ নিকাদিন, অহানে ইয়াম সময় নাগই, 1 ঘন্টাহান সময়। আহিয়া যোগ দিও হা, আমি আমার ঠারে য়ারি দিক। Thank you everyone for joining me. আপনারা কে কোথায় আছেন, এসে যুক্ত হয়ে যান, কথা বলুন। ঠারহান হিকানিতে সুজাহান নাগই নাই। ঠারহান যে কোনো ঠার, যে কোনো ঠার হিকানিহান সুজাহান নাগই। আমি খালকরিয়ার আমার ঠারহান সুজাহান বুলিয়া, কিন্তু মানু যেতা হিকতারা উপেইত মাততারা। বরুণ উগই হিকের উগই মাতের, উফ, বাপরে। তারতা গ ভার্বগ জবর হিন পারুনি। গ ভার্বগলো মি খালকরুরি হা। হাবি ভার্ব বেলিয়া গ ভার্ব কিয়া হিন পেলতা বুলিয়া। আনতে, উপে মাঝে মি বারো তারে মাত চেং মোর লগে, ইনডিফিনিট মাত, পাস্ট টেন্স মাত, ফিউচার মাত বুলিয়াতে মি যেবাকা মাতুরি উবাকা দেহুরিতা, ও, সমস্যা নাই কথাহানতে। গ উগ প্রেজেন্ট টেন্স এহানর, পাস্ট টেন্স আরাক আহান পরেরগা। তো, উহানে তারতা হিন অসে তাহে বুলিয়াতে মি হারপেইলু। কিয়া বুল্লে থক্ক পরিবর্তন অইলেতে তানু মাতে নুয়ারতা নাই, যেমন I go, me যাউরিগা, যা, য-লো আরম্ভর, মি যাউরিগা। I go, you go, তি যারগা। He goes, তা যারগা। She goes, তেই যেইরিগা। যারগা, যেইরিগা। শি ও নাই, উহান যেইরি ও পরেরগা, যেইরিগা। য-লো আরম্ভর। I go, me যাউরিগা। You go, তি যারগা। তি যাউরিগা। You go, তি উগ যদি জেলাগর, বামুনিগর, উহান উখানে তঙালো পরেরগা। যেতাও, তো, তি যারগা, he goes, তি যারগা, she goes, তেই যেইরিগা। এসাদে অর। তো, যেই পাস্ট টেন্স আহিল, I went, oil নাই। মি গেছিলুগা ও পরের, য উগ গে ও পরেরগা। উহানে ডিফারেন্সহান, উহানে কঠিন অসেতা আসলে। মি যেছিলুগা নাগই, মি গেছিলুগা অইতই। I went, me গেছিলুগা। You went, তি গেছিলেগা। গে, গেছিলেগা। He went, তা গেছিলগা। She went, তেই গেছিলিগা। তো, এসাদে করিয়া চেঞ্জ অর, উহানেতে এহান খানি তারতাং কঠিন অসেতা। তা এহান বারে বারে মাতের, তে মি মাতুরি, তি আহিস, আহিলে মোর লগে প্র্যাকটিস করিস নিকাদিন। নিকাদিন করলে এহান ইজি অ পরতইগা। যেহান, এহানও আরাক মন্ত্রহান মি হিকাদিং। মি হিকাউরিহান নাগই, এহান আসলে এহান মি মোর শৌরেও মি মাতুরি, মোর স্টুডেন্টস যেতা আছি। যে কামহান নিয়াম কঠিন অর নাই, ঔ কামহান নিকাদিন করানি। যে কামহান নিয়াম কঠিন অর, ঔ কামহান নিকাদিন করানি, ঔহান সুজা পরতইগা। ঔহান একদম সুজা পরতইগা। মোর শৌরে ক্লাসে মি মাত্তারা নাই, মাঝে মি মাতেছিলু এসাদে, যে তুমি কঠিন পারায় নাই, ঔহান নিকাদিন করো, সুজা অইতই। কিসাদে? তে যেমন ভাত খার, আমি নিকাদিন ভাত খেয়ার। ভাত খেয়ার এহান হুকাঙত্ত খেয়া আসি হানতে। আতহানি মেত, ভাতগি দিলেই, ভাতগি মেত করিয়া, আতহানলো থতহানাত বরানিহান, আধার অইলেও করে পারতেই, বৌবরণ আইলেও করে পারতেই, দিনে অইলেও, যেসাদে অইলেও করে পারতেই। কিয়া বুল্লে ঔহান আমারতা হুকাঙত্ত নিকাদিন করিয়া আসিহান। নিকাদিন করেছি কামহান, নিকাদিন কত খুরুম করিয়ার কামহান। ঔহানেতে এহান আমারতা একদম সুজা, ভাত খানাহানতে কতি সুজা। ঠিক উসাদে, মি মাতুরিতা, যে কোনো কামহান যদি কঠিন অসে, ঔহান নিকাদিন কর, বারে বারে কর, সুজা অইতই। ঔহানেতে কঠিন বুলিয়া কোনো কাম নেই। নিকাদিন করানি লাগতই, প্র্যাকটিস ঔহান নিয়ামপা ডাঙর কথাহান। অভ্যাস ঔহান নিয়ামপা ডাঙর কথাহান। লয় করানি ঔহান নিয়ামপা ডাঙর কথাহান। লয় করলে, অভ্যাস করলে, যে কোনো কাম, যে কোনো কাম সুজা অইতই। এহান আহান মূল মন্ত্রহান, যে শৌ সমারাই কঠিন অসে বুলিয়া ডর পেইতারা, ঔ শৌ সমারারে মি এহান মাততৌ যে ঔহান নিকাদিন করো। নিকাদিন করলে, প্র্যাকটিস করলে, ঔহান একদম সুজা পড়েগা। যেমন নামতা মাতানি ঔহান, আমি হুরকাং অইতে নামতা যেবাকা হিকলাং, নিকাদিন করইলাতা আমারে। নামতা ঔহান মাতো, বিয়ান্ত করি মাতো। ঔসাদে করে আমারে হিকুইলা। তো নিকাদিন মাততে মাততে এবাকাতে থক করে আহের। মাতলেহে আহের। যেমন 7 8টা 56 ঔহান লগে লগে আহিতই। 5 6 30 ঔহান আহিতই। কিন্তু আর তার না করেছি আগর কাতে ঔহান নিয়ামপা কঠিন। আমিতে ঔহান নিকাদিন করতে করতে এহান এমন ভিতরে হমা পড়েছেগা, ঔহান একদম সুজা পড়েছেগা। ঔহানর কাতে যেতাই কঠিন বুলিয়া খালকররাই, ঠারহান হিকানিহানও, যেতাই কঠিন বুলিয়া খালকররাই, তানুরে মি মাততৌ নিকাদিন করো। নিকাদিন করলে, প্র্যাকটিস করলে, ঔহান অইতই। ঔহানেকা বরন আহিলে মি ঔহান করুয়াউরিগো নিকাদিন, মাতছে বুলিয়া মাতলে তাও ঔহান মাতের, মাতিয়া মাতিয়া এবাকা হারপেইলুগো ইমা মাতের। হারপেইলু ইমা নাগই, হারপেইলুগো ইমা। এসা করে মাতে, তা মোরে ইমা বুলিয়া ডাহের যেতাও। তো মিও জবর হারৌ অউরি তারে বাগাদিয়া, জবর হবা শৌ আগো, জবর গুরুত্ব দিয়া তা আমার ঠারহান হিকের। তো ঔহান মি জবর হারৌ অউরি। তো এসাদে ইয়ামপা শৌ হিকতারা, কুঙগ কুঙগ হিকতারা কুরাং কুরাংত। হাদি হাদি তা আয়া মোর এপেইত মাততারা, মিও হিকউরিগো তোর এপেইত বুলিয়া। তো সব সময় তা হাবি নাও আহিতারা। তো ঔহানেতে মি হারৌ নাপাউরি, কুঙগ কুঙগ পাহুরে পড়ুরিগা, কুঙগ কুঙগ সব সময় হিকতারাতা, রেগুলার হিকিয়া আসিতা কুঙগ কুঙগ মাতে নুৱারতৌ, কিন্তু হিকতারা ঔহান মি হারপাসু, কিয়া বুল্লে এপেইত আয়া তানু মোরে উসাদে মাততারা বারো মি হারপাউরিতা। তো যেতা অক, তুমি এবাকাও মোরে কমেন্ট হাবিয়ে নাও করতারা আজি। কমেন্ট অবশ্য কালিও খানি, কালিতে ইয়ামপা কমেন্ট অসে। তো মানু তিনগো হুদ্দা কালি, তিনগো না চারিগো মানু কমেন্ট করেছিলা। তো আগে খুরুম কিহান অরতা সাথে অইতে অইতে যে ঘন্টাহান অনার, মি মাতুরি নাই ঘন্টাহান সময় বহিতৌ বুলিয়া। তো ঘন্টাহান অনার আগে আগে নিয়ামপা মানু পড়তারাগা। মানে হয়তো পয়লাগোদে না অইতাই। তো পয়লাগোদে আহিয়া অন্য মানু আইতারা পাউরি, যেতাই না জানতারা আমার ঠারহান বা মোরে না চিনেছি, উসাদে মানু আহিতারা। তো তানু আহিয়া দে মোর ঠারহান নাও হারপিতারা, মিতে ঠারহান গুজুরিয়া সা তাউরি হানতে। তানু নিয়াম হয়তো নাও হারপিতারা হানতে নাও কমেন্ট করতারা। তো পিছেদে গিয়া লমইতেগা নিয়ামপা মানু আহিয়া ইয়ে অইতারা হা। তো ঔহানেতে মোরতা বাসানি লাগের খানি, কিয়া বুল্লে মিতে এপেইত ঘন্টাহান সময় বহুরিগো নাই, ঘন্টাহান সময় বহুরিগো হানতে মি খানি বাসাউরিতা। ঔহানেতে ঠারহান গুজুরুরিতা, পরং পরং করিয়া, আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান, ইউটিউবর ইমাল ঠেপেগত। ধন্যবাদ for watching me. Hello. আজাক, আজাক, আজাক হাবি জিয়ানা থায়ো, ঠারহান গুজুরিক, ইমারে পালকরিক, ঠারহান গুজুরিক, ইমারে পালকরিক, হজাকই হাবি ঘুমজিয়ানা থায়ো। হজাকই হাবি ঘুমজিয়ানা থায়ো, ঠারহান গুজুরিক, ইমারে পালকরিক। হজাকই, হজাকই, হজাকই হাবি ঘুমজিয়ানা থায়ো। অগ্নিতব্য থাং তুমি নাগই, নাগই, নাগই। বভ্রুবাহনর জিপুত হজাকই, হজাকই। হজাকই, হজাকই, হজাকই হাবি ঘুমজিয়ানা থায়ো, ঠারহান গুজুরিক, ইমারে পালকরিক, ঠারহান গুজুরিক, ইমারে পালকরিক, ইমারে জিংতা করিক, ইমারে পালকরিক। হজাকই, হজাকই, হজাকই হাবি ঘুমজিয়ানা থায়ো। সুদেষ্ণার চিকারিগো নিংসিঙই, নিংসিঙই। লেমেদে নামাঙ তেইরৌ রকত। লেমেদে নামাঙ তেইরৌ রকত। হজাকই, হজাকই, হজাকই হাবি ঘুমজিয়ানা থায়ো, ঠারহান গুজুরিক, ইমারে পালকরিক, ঠারহান গুজুরিক, ইমারে পালকরিক। হজাকই হাবি ঘুমজিয়ানা থায়ো। হজাকই, হজাকই, হ্যালো। মানু আহিলে কমেন্ট করলে ঘন্টাহান সময় মাতলু নে কালি এসাদে গুজুরতে গুজুরতে 2 ঘন্টা সময় লমসে। বিহা, মানে, কুঙগদে গেলগা হারই নাপেইলু। তো আজি কমেন্ট কমসে হানতে, আহান দুহান দুহান হুদ্দা কমেন্ট, অহানেতে সময়হান যা যারগা পারা। তো মি ঘন্টাহান লইলে লম করতু, আজি এসাদে যদি অর, তাহলে ইয়াম সময় থানা না অইতই। তো আর সময় মি থাইতু, তুমি কুঙগ কুঙগ আসো, আহিয়া য়ৌ দিহা। এসাদে অরগো আকেদিন, আকেদিন মানু আহিতারা, কমেন্ট কম করতারা। আকেদিন মানুই কম আহিতারা। হদিনও এসাদে অসিল আকদিন। কালিতে 400র গজে মানু, প্রায় 500গো। 500 না অসে, 470 না কিতা এসাদে অসিলা। আর নিয়ামপা মানু আহাসিলা, তো আজি বারোহান খানি কম অসে। উসাদে অর, কোনো কোনো সময় ঠিক না অর। ইউটিউবে ঠিকই ইমপ্রেশন দিয়া পেঠার, কিন্তু হয়তো মানু নিজ নিজ কামে থাপরতারাগা, বা আহিতাঙাই বুলে নাহিতারা, বা নিকাদিন আখান কথা কিতা হুনতাং বুলে খালকরতারা নি। কিন্তু মিতে আসলে এপে মাঝে, তা কথা মাতানিহান নাগই। এপে মাঝে মিতে য়ারি দিং, আমার ঠারহান গুজুরিং বুলে আহুরি, তো মানু আহিলে মোরতা সুবিধা অর, ঠারহান গুজুরানিহান সুবিধা অর। কিয়া বুলে, ঠারহান গুজুরানিহান আকখুলিগর কামহান নাগই নাই। তা আহিলে সুবিধা অর, আমার মানু আহিলে আরাকউ সুবিধা অর। তো আজি আমার মানু আহানিও কমসি। তো মি বাসাউরিহানর কা। ঘন্টাহান সময় পেয়া বাসেতু। তার পিছেদে আহিলে তা আহিলা, নাইলে বিলম্ব করে বেলতো আজি। আহে, কাম এহান করানিহানও সুজাহান নাগই। আহিয়া বহিয়া থানা, বাসানি, য়ারি দেনা, মাতানি, কথা উতা। তো, it's tough job. যেতাই করতারা উতাই হারপেইতাই। কিন্তু না করলে তো নাইতই নাই। হিনপাসি বুলিয়া বা কতিহান করতাঙাইতে এসাদে বুলিয়া না করলে অইতইতা। না করলে তো না অইতই। করানিতে লাগতই। অহানর কা মি এপেইত আহুরি। ঘন্টাহান সময় বহুরি। আর না করিয়াতে কিসাদে আগুইতাঙাইতা। অহানে নিকাদিন খানি বহুরি। বহিয়া কথা কিতা গুজুরিয়া। মানু হাবিয়ে এসাদে করিয়া আসিতা। তানু কুঙগ হিন না পেয়া কিসাদে কাম করতাইতা। হিন পেইতারা আরো আগুইতারাতা। হিন না পেয়া কিসাদে অরতা। যে কোনো কামে হিন। যে কোনো কামে। লেরিক চানাহানতে নুঙিহান থাংকিতা। টেবিলহানাত বইয়া মে লেরিক চেয়া থাক, হিকিয়া থাক, অহান ভিতরে বরা, পিছেদে বারো সময়ে অহানরে নিকালা, নিকালিয়া ইকর, কর, কতি হিন কামহান। অহানর কা হাবি লেরিক না তামকরতারা নাই। যেতাই অহান হিন পানিতে লাগতই নাই বুলিয়া বইতারা উতাই হে পারতাইতা নাই। তো, মোর হপা য়ারি আহান নিসিং অপলুগা। UPSC দেরসে আগর য়ারি আহান দেসিলাতা, মানে, তা লেরিক চার চার, UPSC বিরাট ডাঙর কোর্স আহান। অহান আস্তাহান কোর্সহান করান, লম করানি মানতে সুজাহান নাগই নাই। লেরিক চেইতে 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 তে খাং করানি নারুনি। ইস, কতি আর চেইতু, মানে, পাগলর ডেকি লাগের আকে খুরুম। অহানেতে উনি শৌগ কিতা করেরতা, গেবলে গিয়া পড়েরগা। নিজর রুমগত্ত নুকুলিয়া গিয়া পড়েরগা। রুমগত্ত নুকুলিয়া গিয়া খানি যেমন, আরে গাছ কিতা, গাছ বন কিতা আসে, আমাহানাত গিয়া, মানে, বহেরগা আর কি। বহানি যারগা, কিয়া বুললে, লেরিক চানাত্ত বেলিয়া যারগা হান্তা। হ্যাঁ, যেবাকা যারগা, উপেত কিতা করের, উপেত বারো লেরিক অহান উনি লইয়া যারগা। মানুগো লেরিক চানাই আকইয়া হিন পেয়া, লেরিক চানাত্ত বেলিয়া যারগাতা। বেলিয়া যারগা, লেরিকহান লইয়া গেলগা। লেরিকহান লইয়া গিয়া খাংকরে নুয়ারলু, কামহান খাংকরে নুয়ারলু, আগুয়ানির কা কামহানতে করানি লাগতই। এমন হবা য়ারিহান এহান মি পাকরেসুতা কুম্পি তাকপিত যে উসাদে করিয়া গিয়া শৌগ পিছেদে পালসেগা। তে পালইতেগা অইলে ওহানরে পেইতেগা অইলে, লক্ষ্যহানরে পেইতেগা অইলে, অত সুজা নাগই। খাংকরে নুয়ারলেও করানি লাগতই। এহান মন্ত্রহান মি পাসুতা উসাদে করিয়া। তে লেরিকহান লইনে গিয়া বহেরকা কুম্পি তাকপিত। বহিয়া কতহান বহিয়া, এগোদে এগোদে চেয়া, মানে গাছ কিতা কিতি মানু সানু খানি চেয়া, উপি মাঝে বারো লেরিকহান বইয়া খানি উপিতউ চার। চানার মতো জাগাহান অইলে বইয়া খানি চার। নাইলে বারো লেরিকহান লয়া লইয়া গরে আইয়া, বারো তার লেরিক উতা চার। তো এহানে আমারে কতি হবা কথাহান হিকারতা যে না মনেইলেও আমি কামহান করানি আকরের। অনুসন্ধান। ধন্যবাদ জানাই আপনাকে। আপোনাৰ কেনে? মোৰ ভাল। আপোনাৰ কেনে? মোৰ ভাল। আপোনাৰ ভাল? ¿Cómo está? Muy bien. Gracias. হয়েছে আমারটা? Estoy bien. আচ্ছা, muy bien বলে না estoy bien বলে? আমাকে এক ছেলে শিখিয়েছে muy bien. Gracias মানে ধন্যবাদ। Estoy bien. মানে অনেক মজা, শেখাটা বহুত মজা। Estoy bien না muy bien? কোনটা হবে? Estoy bien means I am good. Okay. I am good. Estoy bien. আচ্ছা, ¿cómo estás? S একটা লাগবে না? ¿Cómo está? না, ¿cómo estás? Estoy bien. আচ্ছা, আমি আবার muy bien, আমাকে ওই বরুণ শিখিয়েছিল muy bien। আমি লিখে রাখছি। আপনার থেকে আমি শিখেছিলাম, I am from Assam. Estoy bien means I am good. Soy de Assam. Soy de Assam. Soy de West Bengal. Soy de Tripura. Bien. ভালো, গুড। ওলা মানে হ্যালো নাকি? অনেক শিখে ফেলেছেন। আচ্ছা। হ্যাঁ, আপনারা শেখাচ্ছেন আমাকে, তো শিখেছি। ওলা মানে হ্যালো নাকি? OLA. Hola, ¿cómo está? অনেক শিখে ফেলেছেন, হ্যাঁ। আপনারা শেখাচ্ছেন আমাকে একটু একটু করে। Soy de Assam, আপনি শিখিয়েছিলেন এটা, soy de Assam. OLA মানে হ্যাঁ, কি বলছেন? Significa hola, তার মানে? এটা কি হ্যালো ওটাকে বলে ওরকম, ওলা? Sí, আচ্ছা। Hola significa sí. Sí মানে কি হবে? আমাকে বলেছিল sí মানে এটা, আমি ভুলে গেলাম síটা, লিখে রাখবো, তাহলে শেখা হবে, নাহলে ভুলে যাই। Sí means yes. আচ্ছা। Means yes. ও আমাকে ওর জন্য ও বলেছে, sí, muy bien, এরকম করে বলে তো। Yes, I am good, that is. OLA মানে হ্যালো, মানে হ্যালো, ইয়েস। আপনি বলছেন ইয়েস, মানে sí. ও, নাইস, ইন্টারেস্টিং। হ্যাঁ, এখন আমি পুরোটাই বুঝতে পেরেছি, মানে এতক্ষণ যেটুকু হয়েছিল বুঝতে পেরেছি। Thank you for teaching me. আমি ভাবিনি যে কোনোদিন স্প্যানিশ শিখব, কোনোদিনও ভাবিনি। কিন্তু ওই বলে না, না চাইতেই জল। আসলে ভাগ্যে থাকলে এরকমই হয়। এটা বোঝা অসম্ভব আমার জন্য। এটা একদম নতুন আমার কাছে এই সেন্টেন্সটা। Poco শব্দটা শুনেছিলাম, poco de, হ্যাঁ। Conocimiento, conocimiento. Tengo un poco de conocimiento. মানে আমার খুব অল্প জ্ঞান। ও আচ্ছা। Tengo un poco de conocimiento. মানে আচ্ছা, আমার খুব অল্প জ্ঞান। হ্যাঁ, সবাই ওই অল্প থেকেই অনেক হয়, শিখতে শিখতে অনেক হয়। আমি সে কথাগুলোই বলছিলাম এখানে বসে বসে। আসলে আমরা যদি কঠিন, যে কোনো শিক্ষাই কঠিন। পড়াশোনা করাটা কি সোজা নাকি? ইচ্ছে করে নাকি সবসময় পড়াশোনা করব? ইচ্ছে করে না। তথাপিও তো আমরা পড়ি, বসি, শিখি। তো এরকমই। Hermoso, hermoso. Tengo un poco de Conocimiento. মানে লাভলি। হ্যাঁ, hermoso. Hermoso. এই conocimiento es poder. El conocimiento es poder. Difficult to understand. কিন্তু ইন্টারেস্টিং, সত্যি। আর কালকের কথাগুলো আপনার থেকে শুনে, মানে, knowledge is power. Yes, that is true. ওই জানলে তো কত ভালো লাগে। Knowledge is power, information is power, knowledge is power. El conocimiento es poder. Poder means power নাকি? Conocimiento মানে নলেজ। Conocimiento means knowledge, I think. Poder means power. আমি ঠিক বলছি? Poder means power. Conocimiento es poder. Conocimiento es poder. El conocimiento es poder. Knowledge is power. হ্যাঁ, খুব ভালো লাগছে। Hermoso, lovely. Shukla Dutta said hi. Hi. Hi, thank you for joining me, Shukla Dutta. হচ্ছে না। অনুসন্ধানকে আমি জিজ্ঞেস করেছিলাম, conocimiento মিনিংটা, এটা কি নলেজ? হ্যালো। Thank you for joining me. আজকে একদম লাইক কম আমার এখানে। অনেকেই এসে যুক্ত হন কিন্তু লাইক করেন না। আসলে বোঝেন না বোধহয় আমার এই ভাষা, আমি তো আমাদের ভাষায় বলি, তো না বুঝলে কোথায় লাইক করবে? তো তথাপিও তবু আমাকে এসে যুক্ত হওয়ার জন্য সবাইকে আমি ধন্যবাদ জানাচ্ছি। লাইকগুলো করে দিলে আরো ভালো লাগবে। আপনাদের একটা কমেন্ট, একটা লাইক আমাকে উৎসাহিত করে। হ্যাঁ, অনুসন্ধান বলছে লিন্ডো। লিন্ডো মানে নতুন শব্দ। হারমোসো মানে লাভলি, লিন্ডো মানে কি? আমি জিজ্ঞেস করেছিলাম, কনোসিমিয়েন্টো means knowledge? কনোসিমিয়েন্টো means knowledge নাকি? মানেটা? পদের মিন্স পাওয়ার? Estoy presente. Then what is that? Senora নাকি? Estoy presente, senora. মানে এগুলো একদম নতুন, আমি বুঝতে পারবো না। লিন্ডো, এগুলো একদম নতুন আমার শব্দগুলো। Estoy presente, senora. Means I am present, ma'am. আচ্ছা, estoy presente, senora. Estoy মানে আমি। Presente, senora. হ্যাঁ, না, আমি জিজ্ঞেস করেছিলাম ওই যে কনোসিমিয়েন্টো মিন্স কি নলেজ? মিনিংটা জিজ্ঞেস করেছিলাম। Indo means nice. আচ্ছা, Indo means nice. আচ্ছা, হারমোসো মিন্স লাভলি। আচ্ছা, তাহলে আমি ধরতে পেরেছি তাহলে। কনোসিমিয়েন্টো এস পদের। পদের means power. Knowledge is power. আমি লিখে রাখছি। তাহলে আমি শুদ্ধ লিখেছি। ইয়েস মিন্স সি। আপনি ইয়েস বলছেন, আমি সি। ম্যাম, সব শিখে ফেলে। ধন্যবাদ। হ্যাঁ, আমি ওই, তার মানে, না, আন্দাজ করা যায় তো একটু, তো ওর থেকে বলছি, কমন সেন্স। তো, পদের মিন্স পাওয়ার, মানে সেন্টেন্স কনস্ট্রাকশন দেখে আমার সন্দেহ হলো এরকমই হবে। কনোসিমিয়েন্টো এস পদের means knowledge is power. ইয়া, আমিও একটু একটু শেখাই তো ভাষাটা, আমার নিজের ভাষা হলেও তো ভাষার স্ট্রাকচারটা তো মোটামুটি একই না? তো আমি ইংরেজি থেকে বাংলা, মানে হ্যাঁ, আমার একটু ডিস্টার্ব করছে। Can you hear me? অনুসন্ধান? Can you hear me? একটু ডিস্টার্ব করছে আমার। আসলে বলছি যে লাইভে এই ওয়াইফাইটা খুব জরুরি, তো আমার এখানে ওয়াইফাই নেই, তো আমার খুব সমস্যা হচ্ছে। তো যাই হোক, আজকে অনেকক্ষণ কথা বললাম, মানে এতটুকু বললাম যে তাও ভালো লাগছে। হ্যালো, অনুসন্ধান, শুনতে পাচ্ছেন? হ্যালো। Indo means nice. I'm present. Estoy presente, presente, señora. হ্যাঁ, আমি ঠিক ধরতে পারছি না, অনুসন্ধান আছে কি না। তো, কারণ আমার বোধহয় নেটে একটু ডিস্টার্ব করছে। আমি বুঝতেও পারছি না নেটে ডিস্টার্ব করছে কি না। তো একবার ডিসকানেক্ট হয়ে গেল, তাই ভাবছি আজকে রাখবো। আবার দেখা হবে অনুসন্ধান। আমার কথা শুনতে পাচ্ছেন? ঠিক আছে, আবার দেখা হবে। ধন্যবাদ জানাই সবাইকে। যুক্ত হওয়ার জন্য সবাইকে ধন্যবাদ জানাচ্ছি। আবার দেখা হবে। আমি আবার কাল একই সময়ে 4:30টার দিকেই আমি লাইভে আসি, 4:30টা থেকে 5টার মধ্যে। তো আশা করছি সবাই এসে যুক্ত হবেন। অনুসন্ধানকে আমি বারবার বলছি, আমি ঠিক বুঝতে পারছি না আমার কথা শোনা যাচ্ছে কিনা, কিন্তু আবার ঠিকঠাক মনে হচ্ছে, কারণ কিছু লোক এসে যুক্ত হয়েছে। তো ধরতে পারছি না। Can you hear me? আমাকে শুনতে পাচ্ছেন? হ্যালো? হ্যালো? হ্যালো। বোধহয় অনুসন্ধান চলে গেছে। Conocimiento es knowledge. Conocimiento es poder. Knowledge is power. হাবিরে ধন্যবাদ জানিলু। মি আজিকার লাইভহান এপেইতে লমকরতৌ। কিয়া বুললে কুংগো কমেন্ট নকরতারাতা, অনুসন্ধান আসিল পিছেদে। অনুসন্ধান আয়া মোরে স্প্যানিশ খানি হিকেইল। তো মি ধন্যবাদ জানিলু তারও। হাবিরে ধন্যবাদ জানাউরি। বারো উনাইতাঙাই আরাক লাইভ আহানাত। আজি মি এপেইতে লমকরু। Thank you. নমস্কার।